ఇట్లా బ్రహ్మానందం లాగా అలా పేపర్ చింపుకుంటూ కూర్చున్నావు. కొబ్బరికాయలు వచ్చే జాబ్ ఎక్కడైనా ఉంటే చెప్పండి, మా మిస్ అమ్మ పార్ట్ టైం జాబ్ కింద జాయిన్ అయిపోద్ది. సీరియస్గా బాత్రూమ్కి వెళ్ళిపోతున్నాడు మావాడు. పట్టుకోండి, ఇంకా ఆటలు కదా బుజ్జి తల్లి. పట్టుకోండి. ఎంత ఆకలి వస్తుందమ్మ, చాలా చాలా ఆకలి వేస్తుందా. ఇంత ఆకలి వేసినా కూడా నేను తినమంటేనే తింటుంది. చూడండి ఇప్పుడు అది మిస్ అమ్మ కుక్క పిల్ల మేక పిల్ల గడ్డి గాదం అంతా తింటది. ఎరా ఏది కనిపిస్తుంది నాకేలా అసలు భయంలో ఉండిపోతుందండి నీకు. మళ్ళీ దాని కిందకి వెళ్ళిపోయింది పిల్ల. వచ్చిలే ఇట్లా చూపేంట్రా, అది చూపేంట్రా నా కొడక. వాళ్ళ అమ్మాయి గారికి మంచి టైంపాస్ వాళ్ళ అన్నయ్యలు వచ్చే వరకు. ఎంత బంగారు తెల్లంటే తిన్నంతసేపు నేను ఇలాగే ఉంటాను, ఏమి అందు. అమ్మ పల్లె ఇచ్చింది మిస్ అమ్మ. హాయ్ హలో వెల్కమ్ టు మై ఛానల్ ఆల్ రౌండర్ ఇల్లాలు. నా పేరు మేన్ కల్పన. ఈరోజు వీడియో ఏంటో మీకు తమ్నైల్లో చూస్తే అర్థమైపోయింది. ఇదిగోండి వీడే మిస్ అమ్మ. మా బుజ్జి కుక్క పిల్ల పేరు మిస్ అమ్మ అనమాట. పేరు ఎలా ఉందో కూడా కమెంట్స్లో పెట్టండి. అండ్ మా బుజ్జిగాడు మా అపార్ట్మెంట్లో పొద్దున్నుంచి సాయంత్రం వరకు ఏం చేస్తున్నాడు, ఎలా పెరుగుతున్నాడు, వాడికి ఉన్న స్పెషల్ టాలెంట్స్ ఏంటో నేను ఈ వీడియోలో మీకు చూపిస్తాను. లాస్ట్ వరకు చూడండి. నచ్చితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, కమెంట్ చేయడం మాత్రం మర్చిపోకండి. ఇంకా వీడియోలోకి వెళ్ళిపోదాం పదండి. ఇంకా మార్నింగే పిల్లల కన్నా ముందు లేసిపోయి వచ్చేసి వాళ్ళ బెడ్ మీదకి వచ్చి వాళ్ళని లేపడానికి ట్రై చేస్తుంది. చూడండి ఎలా ట్రై చేస్తుందో. పిల్లలు లేసే వరకు అలా దగ్గరుండి ఏదో ఒకటి చేస్తూనే ఉంటుంది అనమాట. చూడు ఎలా చూస్తుందో. నో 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 పైకెక్కద్దమ్మా అక్కడి నుంచే పిలవాలమ్మా, పైకి ఎక్కకూడదమ్మా. గుడ్ గర్ల్ అమ్మ, బంగారు తల్లి అని లేపు. ఏయ్ మిస్ అమ్మా, హనీ హనీ చూడు మిస్ అమ్మ చూడు నీకోసం ఎలా వచ్చిందో పొద్దున్నే. హనీ అన్నమ్మా రే చూడు ఎలా లేపుతుందో. నువ్వు కావాలంట లే. ఇంకా వాళ్ళ అన్నయ్య వాళ్ళిద్దరు స్కూల్కి వెళ్ళిపోయాక చక్కగా ఇలా బాల్కనీ దగ్గరకు వచ్చేసి ఆ గ్రిల్ మీదకి ఎక్కి చిల్ అవుతూ ఉంటుంది అనమాట. అన్నయ్య వాళ్ళు స్కూల్కి వెళ్ళేసరికి నీకు బోర్ కొడుతుందా? బంగారం బాల్కనీలోకి వచ్చి ఇలా బయట చూసుకుంటూ చిల్ అవుతావా? ఇదన్నమాట. కొంతసేపు ఇక్కడికి ఎక్కించమని అడుగుతుంది. దానికి ఇంకా ఎక్కడం రాలేదు, ఇంకా ఎక్కించమని అడుగుతుంది. ఎక్కించాక బయట చూసుకుంటూ చిల్ అవుతుంది అనమాట కొంతసేపు. చూడండి ఎలా చూస్తుందో బయటికి. ఒరే భలే చూస్తున్నావా? ఇట్లా బయట చూస్తూ చిల్ అవుతుంది బుజ్జి తల్లి. ఏయ్ మళ్ళీ మాట అంటే ఎంత భయమో చూడండి. అనగానే ఆపేసింది దొంగ పిల్ల, కక్క పిల్ల. అండ్ ఇలా కొంతసేపు దువ్వాలన్నమాట అమ్మాయి గారికి. హాయిగా దువ్వించుకుంటుంది దువ్వుతుంటే. దాంపుతో గుడ్గల్లాగా దువ్వించుకోవాలి కదా. గుగ్గలా నువ్వు మిస్సమ్మ, గుగ్గలా? డాడీ దూతుంటే హాయిగా ఉందా మిస్సమ్మకి? మహారాణి అలా బాల్కనీలో కూర్చొని కొంతసేపు చిల్ అయ్యాక పైకి తీసుకెళ్ళమని మళ్ళీ మారం చేస్తుంది. చూడండి వాళ్ళ నాన్నతో బెల్ట్ ఎలా పెట్టించుకుంటుందో. పైకి వెళ్దామా ఇదా బెల్ట్, ఇదా పెట్టుకో బెల్ట్కి పెట్టుకోవాలి కదా. మిస్సమ్మ ఎక్కడికి వెళ్తుంది? బెల్ట్ పెట్టుకోవాలి, అది పెట్టుకుని కదా వెళ్ళాలి. మళ్ళీ పారిపోతావు పైకి వెళ్తే. ముందు అది పెట్టించుకోపో మిస్సమ్మ. దా పెట్టుకుని అప్పుడు మనం పైకి వెళ్దాం. గుడ్ గర్ల్ అమ్మ మిస్సమ్మ. ఏ మిస్సమ్మ దొంగ రాస్కల్. ఇంకా పైకి తీసుకెళ్ళాక దాని ఇష్టాన్ని రాజం అనమాట. పైన ఎవ్వరు లేకపోతే గేట్ క్లోజ్ చేసేసి వదిలేస్తాము. ఇంకా ఫుల్గా ఆడుకుంటుంది బుజ్జి తల్లి. పైకి వచ్చిందా బుజ్జి తల్లి? మిస్సమ్మ పైకి వచ్చేసిందా? అడిగి పట్టుకోండి. ఇంకా ఆటలు కదా బుజ్జి తల్లి. పట్టుకోండి. దొరికింది దొంగ.
మొక్కలకంటే నీళ్ళు పెట్టమ్మా బంగారు తల్లి, మొక్కలకి నీళ్ళు పెట్టమ్మా. అమ్మ ఫ్లవర్, అయ్యో అయ్యో డాడీ ఫ్లవర్ ఇచ్చాడేంట్రా నీకు? అమ్మ నువ్వు ఫ్లవర్ కూడా తినేస్తావా? కక్కపిల్ల కక్కపిల్ల అమ్మ తినేసిందిరా పువ్వు పిల్ల. చి కరువు పిల్ల, కరువు పిల్ల. ఇప్పుడు మా మిస్సమ్మ గాడి క్యూట్ క్యూట్ లిటిల్ టాలెంట్ చూపిస్తాను. ఎంత క్యూట్గా రియాక్షన్ ఇస్తుంది అంటే అది అలా చేస్తుంటే చాలా బాగుంటుంది, మళ్ళీ మళ్ళీ చూడాలనిపిస్తుంది. మీరు కూడా చూసేయండి. సెకండ్ అది అమ్మ పల్లె ఇచ్చింది మిస్సమ్మ. హైఫై సెకండ్ గుడ్ గర్ల్ అమ్మా. మిస్సమ్మ గుడ్ గర్ల్ అమ్మా. మిస్సమ్మ కుక్క పిల్ల మేక పిల్ల గడ్డి గాదం అంతా తింటది ఎరా. ఇంకా పైన అలా ఫ్రీగా తిరుగుతుంటే ఎన్ని కోతి పనులు చేస్తుంది అంటే ఇంక నన్ను ఆపేవాళ్ళు లేరు అన్నట్టు ఎంత నాటీ అయిపోతుందో మిస్సమ్మ. రాయ్ ఎక్కడ దొంగ మళ్ళీ ఏం దొరికింది? దొంగ రాస్కెల్. కూర్చో ఒక దగ్గర. ఏ అమ్మాయి కూర్చో ఒక దగ్గర. మిస్సమ్మా అది తినేది కాదు, ఆపి ఇంకా. చీ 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 నో మిస్సమ్మా. ఇచ్చే మమ్మకిచ్చే, మమ్మకిచ్చే. ఏయ్ మళ్ళీ కొంచెం గట్టిగా అరిస్తే మాత్రం చెప్పిన మాట వినేస్తుంది. చూడండి కూర్చో అనగానే ఎలా కూర్చుండిపోయింది. కూర్చో వాయించేస్తాను బెల్ట్ పట్టుకోలేవి. ఇది తినే కాదు, బోన్ కాదు నీకు. ఏమన్నా బోన్లాగా కనిపిస్తున్నాయా? తినేటప్పుడు కూడా టేస్ట్ తెలియట్లేదా బోన్లో చెక్కలో? ఇంకా కిందకి రమ్మంటే ఆ స్టెప్స్ మీద ఎంత టైంపాస్ చేస్తుంది అంటే అలా చూస్తూ అటు చూస్తూ ఇటు చూస్తూ మస్తు టైంపాస్ చేస్తుంది. ఇందాకేమో పైకి వెళ్దాం పదా అనగానే ఎంత ఫాస్ట్గా పరిగెత్తేసింది. దా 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 నీ బెల్ట్ నువ్వే పట్టుకుని వచ్చేస్తావా ఇంటి తల్లి? రా దా పడిపోతాం, ఇద్దరం పడిపోతాం. ఆటలాడద్దు, రావాలి. పద లోపల పద పద దొంగ. ఇంకా కిందకి రాగానే ఏదో ఒకటి కోతి పనులు చేస్తూనే ఉంటుంది రోజులో. ఆ పేపర్ చింపాలో ఈ కొబ్బరికాయలు ఒలిచే బిజినెస్ అయితే బాగా మాకు లాభాల్లో నడుస్తుంది అనమాట. దానికి ఎక్కడైనా కొబ్బరికాయను కనిపిస్తే చాలు ఆ పీచు మొత్తం ఎంత అసలు మొత్తం తీసే వరకు దాన్ని వదలదు అనమాట. చూడండి ఎలా లాగుతుందో. కొబ్బరికాయలు ఒలిచే జాబ్ ఎక్కడైనా ఉంటే చెప్పండి, మా మిస్సమ్మ పార్ట్ టైం జాబ్ కింద జాయిన్ అయిపోద్ది. అసలు చూసారు ఎంత డెడికేషన్గా ఎంత ఎక్స్పర్ట్గా పీకుతుందో, అసలు ఎంత సిన్సియారిటీ ఉందో పిల్లకి కదా బుజ్జడా. మిస్సమ్మా కొబ్బరికాయలు వచ్చే కాంట్రాక్ట్ తీసుకుందామా తల్లి? రై రై చాలా బాగా పీకుతున్నావు నువ్వు కొబ్బరికాయ పీచు. ఇంకా మా బుడ్డోడికి ఇంకో స్పెషల్ టాలెంట్ ఉంది. ఫించ్ ఆడతాడు, బాగా ఆడతాడనమాట. మీరు ఒకసారి చూడండి, మీరే అవాక్ అయిపోతారు. ఆ బుజ్జిగాడు అది చూడ ఎలా కొరుకుతుందో బోను. తన నోట్లో ఒక బోన్ ఉందనమాట, అది కొరుక్కుని అలా తింటుంది. ఇప్పుడు దాని టాలెంట్ చూసేయండి. గుడ్ గర్ల్ మిషమ్మ. ఎంత దూరం వేసినా తెచ్చేస్తుంది మిస్సప్. మళ్ళీ ఇది బిస్కెట్ కోసం ఏమైనా చేసేస్తుంది కదరా కదరా మిస్సమ్మ. 1 2 3 గో. 1 2 3 గో. గుడ్ గర్ల్ బంగారు చుట్టూ గుడ్ గర్ల్ అమ్మది. మా బుజ్జి తల్లమ్మది, బంగారు తల్లమ్మది. మా మిస్ అమ్మకి ఎన్ని టాలెంట్స్ ఉన్నాయో అన్ని కోతి పనులు చేస్తుంది. చూడండి ఏం చేస్తుందో అక్కడ చేరి. రే దొంగ రాస్కెల్, ఎందుకు ఇట్లా బ్రహ్మానందంలాగా అలా పేపర్ చింపుకుంటూ కూర్చున్నావు? ఇటు చూడు మళ్ళీ ఏం తెలియనట్టు కామ్గా పడుకున్నావు.
ఏయ్ దొంగ రాస్కెల్. ఏయ్ నీతోనే మాట్లాడుతున్నా నేను. హలో హలో, ఏం తెలీదా నీకు ఇప్పుడు? ఇవన్నీ చింపింది ఎవరమ్మా? నువ్వు కదా, నువ్వు కదా అల్లరి పిల్ల. ఇవన్నీ చింపింది ఎవరు? నీకు అన్నం పెట్టట్లేదు నేను. ఏయ్ పోయి తీ, నోట్లోంచి తీ నోట్లోంచి. ఏమనట్లేదనా? వేషాలు వేస్తున్నావు? తీ నోట్లోంచి తీ. ఇవ్వు మమ్మీకి, ఇవ్వు ఇచ్చి. తీయాలి నోట్లోంచి. దెబ్బలైనా కుక్కలో దెబ్బలైనా. నేను పెద్ద ఏం తెలియనట్టు కూర్చున్నావు వాళ్ళే. ఏ పిల్ల, ఏ దొంగ పిల్ల. అన్నం పెట్టట్లేదా నీకు నేను? టైంపాస్ బట్టని కూడా బ్రహ్మానందంలో కూర్చుని చిన్న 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 పేపర్స్ చింపుతున్నావు. ఏంటా మూతేంటి మళ్ళీ కోటేసాను గట్టిగా. కొట్టినా దొంగ రాస్కెల్. ఇటు సార్ చూడు, మమ్మీని చూడు, పైకి చూడు. ఓయ్ పిల్ల, ఏం తెలియదమ్మా పిల్లకి, అస్సలు ఏం తెలియదమ్మా పిల్లకి. అమ్మ సిగ్గు. ఎక్కడ ఇంకో పేపర్ ఉందో రాస్కెల్. నేను ఇక్కడ తిడుతూనే ఉన్నాను, భయం లేదు నీకు అసలు. ఇంకా మా మిస్ అమ్మకి ఆకలేస్తే ఇలా కిచెన్ డోర్ దగ్గరకు వచ్చి నుంచి నన్ను అలా చూస్తూ ఉంటుంది అనమాట. చూడండి ఎంత క్యూట్గా చూస్తుందో. ఆకలేసిందా చిన్ని తల్లికి? బుచ్చి పాపకి ఆకలేస్తుందా? ఏం కావాలి చెప్పు. అమ్మ చెప్పు. మిస్ అమ్మ ఆకలేస్తుందా? ఆకలేస్తుందమ్మ, చాలా చాలా ఆకలేస్తుందా? ఇంత ఆకలేసినా కూడా నేను తినమంటేనే తింటుంది. చూడండి ఇప్పుడు అది, ఇదిగోండి దాని ఫుడ్. కూర్చోవాలి. గుడ్ గర్ల్, బంగారు తల్లి, గుడ్ గర్ల్. వెయిట్ ఆగు. చూడండి అన్నం అక్కడే ఉంది. నేను తిను అనే వరకు తినదు. ఈలోపు మా బుజ్జిగాడి టాలెంట్ ఒకటి చూపిస్తాను. గుడ్ గర్ల్ సెకండ్, గుడ్ గర్ల్ మిషన్మా సెకండ్. మళ్ళీ సెకండ్ మమ్మీకి. కూర్చో తిను. గుడ్ గర్ల్. చెవులు పట్టుకోవాలి, లేకపోతే మొత్తం చెవులంతా దాని ఫుడ్ అయిపోతుంది. ఎంత బంగారు తల్లంటే తిన్నంతసేపు నేను ఇలాగే ఉంటాను, ఏమి అందు. ప్లేట్ పట్టుకుని అలా వెళ్ళిపోతున్నా. ఒక్క మెతుకు కూడా ఉంచుదమ్మా బంగారం. చెవులు వదిలేసాను రా ఈరోజు. నేను వెయిట్ చేస్తుంది, దాని మూతి కూడా తుడవాలి అన్న తినగానే. పద బాత్రూమ్కి వెళ్దామా మిస్సమ్మ, చూసుకి వెళ్దామా? పద ఆమె తినగానే బాత్రూమ్కి వెళ్తుంది. పద అటు. ఇంకా మా బుజ్జి మిస్సమ్మకి అన్ని కుక్కల కన్నా ఇంకా ఎక్స్ట్రా స్పెషల్ టాలెంట్ ఏంటంటే వాష్రూమ్లోనే సుస్సుకి టుద్దుకి వెళ్తుంది. అంటే 1, 2 2 వాష్రూమ్లోనే వెళ్తుంది. కావాలంటే మీరు చూడండి, షాక్ అయిపోతారు. అమ్మా ఉమ్మండి. ఒరే ఉండమ్మా, ఏంటి? దా పద బాత్రూమ్కి వెళ్దాం. పద. సీరియస్గా బాత్రూమ్కి వెళ్ళిపోతున్నాడు మావాడు. సుస్సుకి వెళ్ళిపోయారు చూడండి. గుగ్గలు బాత్రూంలో సుస్సుకి వెళ్తున్నాడు ఈ గుగ్గలు. నిలిపోయినా చూసారా, బాత్రూంలోనే 1, 2 ఎలా వెళ్ళిపోయిందో. ఇప్పుడు అది వెళ్ళిన తర్వాత తనకి స్నాక్స్ కానీ ట్రీట్స్ కానీ ఇమ్మని కూర్చుంటుంది. చూడండి ఎలా కూర్చుందో. ఏంటి ఇప్పుడు పప్పలు ఇవ్వాలా? గొప్ప పని చేసామని చెప్పి పప్పలు ఇవ్వాలా నీకు? నేను
బుజ్జితల్లి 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 బొంగొట్టల్లి బొంగొట్టల్లి మిషమ్మ బొంగొట్టల్లి ఇది బొంగొట్టలేనా మిషమ్మ కక్కపిల్ల పోరా స్మెల్ వస్తుంది నీళ్ళు పోయాలి వెళ్ళి పో పో డాడీ దగ్గరికి వెళ్ళిపో వెళ్ళిపో పో పో వెళ్ళిపో రాస్కెల్ రాడా ఇంకా తిన్న కాడి నుంచి ఇంకా అరిగే వరకు ఇట్లా ఆడుకుంటుంది అనమాట. దీని పప్పి దాని ఫ్రెండ్ ఈ ఇంట్లోకి వచ్చిన దగ్గర నుంచి దాంతోనే ఆడుతుంది, కానీ ఇంతవరకు చెంపలేదు దీన్ని పప్పిని. అలా నోట్తో పట్టుకుని ఆడుతుంది కానీ ఇంతవరకు దీనికి ఏ డ్యామేజ్ చేయలే. చూడండి ఎలా ఆడుతుందో. అవుమా వచ్చిలే ఇట్లా చూపేంట్రా అది చూపేంట్రా నా కొడక. ఆడుకుంటూ టైంపాస్ చేస్తుంది. ఇంకా కొంతసేపు నేను ఆడుకుంటాను, వాళ్ళ డాడీ ఆడుకుంటాడు. వాళ్ళ అమ్మాయి గారికి మంచి టైంపాస్ వాళ్ళ అన్నయ్యలు వచ్చే వరకు కటు సింహం పిల్లేనమ్మా చూడండి ఏం కాళ్ళు బంగారు తల్లి. ఇంకండి మా మిస్ అమ్మకి పన్ను కూడా ఊడిపోయింది. పళ్ళన్నీ ఊడిపోయి కొత్త పళ్ళు కూడా వస్తాయన్నమాట కుక్కలకి. ఇవ్వండి ఇక్కడ ఉంది చూడండి, ఇవన్నీ కొత్త పళ్ళే. ఇవ్వండి అక్కడ ఒక్క కూర ఉంది చూడండి, అదొక్కటి పాత పన్ను అదొక్కటే ఉంది. ఇంకా మిగతా పళ్ళన్నీ ఊడిపోయి కొత్త పళ్ళు వచ్చేస్తున్నాయి. ఎందుకు అరుస్తున్నావురా ఎందుకు అరుస్తున్నావు దొంగ రాస్కెల్. ఇంకా దానికి బోర్ కొడితే ఇంకా టాయ్స్ తీసుకుని నా దగ్గరికి వచ్చేస్తుంది అనమాట. ఆడుకో మమ్మీ అని చెప్పి. అది చూడండి ఎలా అడుగుతుందో ఆడుకోమని. బాల్ తీసుకొచ్చింది, అది దాని ఫేవరెట్ బాల్ అనమాట. అది తీసుకొచ్చి అడుగుతూ ఉంటుంది. మళ్ళీ వెరైటీగా ఆడుతుంది ఆ బాల్ నాకు ఇవ్వకుండా. మళ్ళీ అది ఇవ్వవా? ఇవ్వకుండా ఎక్కడికి వెళ్ళిపోతావు? అయ్యయ్యో చూడలా లాగేస్తుందో. నాది బాల్ నాది, ఇచ్చే ఆడుకోమని దగ్గరికి వస్తావు, బాల్ ఇవ్వు. ఏంటి నీ ఆట ఏంటి? పో నేను ఆడాను పో, నువ్వే ఆడుకోపో. అమ్మా వదిలితే నేను అటు వేస్తా, తీసుకురా. మళ్ళీ ఇవ్వాలి, మళ్ళీ ఇచ్చే నాకు. మరి ఇస్తే నేను వేస్తా, నువ్వు తీసుకోవద్దు. కానీ ఇప్పుడు ఎవరొచ్చారా అన్నయ్య వచ్చాడా? వచ్చేయండి లోపలికి వచ్చేయండి. అప్పమ్మ వచ్చేయండి. హలో మిస్ అమ్మకి హాయ్ చెప్తున్నావా? ఇంకా వాళ్ళ అన్నయ్య వాళ్ళు వచ్చాక దాన్ని ఇంకా ఆపలేం, ఫుల్ అల్లరి చేస్తారు. ఇంకా ముగ్గురు కలిసి ఫుల్గా ఆడుకుంటారు. చూడండి ఎలా ఆడుకుంటున్నారో. పట్టుకోండి బుజ్జండి, పట్టుకోండి మిస్ అమ్మని పట్టుకోండి. ఎక్కడ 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 అటు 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 జీవితేష్ అటు పట్టుకోండి. అబ్బా మళ్ళీ ఇటు వచ్చిందిరో మళ్ళీ ఇటు వచ్చేసిందిరో. అరవకూడదు. ఇట్రా తన జీవితేష్ ఇంకా ఆడద్దులే, అరుస్తుందిగా మిస్ అమ్మ. ఇంకా ఆడద్దులే, మీరు వెళ్ళిపోండి ఆడద్దు. అయ్యో తప్పు మిస్ అమ్మ, ఊరికనే యాక్షన్ చేస్తున్నావా నా కొడక. ఇంకా స్కూల్ నుంచి వచ్చాక ఈ ముగ్గురు కోతులు కలిసి ఇల్లంతా రచ్చ చేసి పెడతారనమాట. అది చూడండి ఎంత చక్కగా దర్జాగా కూర్చుందో వాళ్ళ అన్నయ్య వాళ్ళ దగ్గర, నేను కొట్టనని చెప్పి. అండ్ ఇదనమాట మా మిస్ అమ్మగారి అపార్ట్మెంట్లో 1 డే వ్లాగ్. మా మిస్ అమ్మగారి టాలెంట్స్ ఎలా ఉన్నాయో, 1 డే వ్లాగ్ ఎలా ఉందో కమెంట్స్లో పెట్టడం మాత్రం మర్చిపోకండి. అండ్ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. నా పేరు వేణు కల్పన, నా ఛానల్ ఆల్రౌండర్ ఇల్లాలు. థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్.